بني الإسلام على خمس، އިސްލާމްކަން ބިނާވެގެން ވަނީ ފަސް ކަމެއްގެ، ފަސް ރުކުނެއްގެ މައްޗަށޭ. شهادة أن لا إله إلا الله وأن محمدا رسول الله وإقام الصلاة وإيتاء الزكاة وحج البيت من استطاع إليه سبيلا وصوم رمضان. އެތާނގަ އިނީ ރަމަޟާން މަހުގެ ރޯދަ ހިފުން. އެ ފަސް ކަންތައްތަކުގެ ތެރޭގަ، އިސްލާމްކަމުގެ ރުކުންތަކުގެ ތެރޭގަ އިނީ ބަޔާން ކުރެވިފަ. އަދި ހަމަ އެފަދައިން ހުރިހާ ދަންނަ ބޭކަލުން އިއްތިފާޤު އިޖްމާޢު ވަޑައިގެންފަވޭ، ރޯދަޔަކީ ވާޖިބުވެގެންވާ އަޅުކަމެއް ކަމަށް، އެކަމަށް އިންކާރު ކޮށްފި މީހާއީ ކާފިރެއް ކަމަށް. އާދެ، ރަމަޟާން މަހުގެ ރޯދަ ޝަރުޢީ ޢުޛުރަކާ ނުލާ ދޫކޮށްލާފި މީހާ، އެއީ ވަރަށް ނުބައި މީހެއް އޭނައަކީ. ނުބައިކަން ބޮޑު ފާފައެއް އެއީ. އެއީ ގިނަ ފަހަރަށް މީހާއަށް، އެ ދޫކޮށްލި މީހާއަށް އެނގޭނެ. ދެން ﷲ އަކަށް ސިއްރެއް ނުކުރެވޭނެ. ﷲ ދެނެވޮޑިގެންވޭ، ބައްލަވާވޮޑިގެންވޭ އޭނާ ކުރާ ކަންތައް. އެމަ އޭނާ ސިއްރު ސިއްރުން އަދި އެ ރޯދަ ދޫކޮށްލި ކަމުގަ ވިޔަސް، އެ އަޖުރު ދެއްވާ ފަރާތް، ޢުޤޫބާތް ދެއްވާ ފަރާތަކަށް އެއްވެސް ކަމެއް ވަންހަނާއެއް ވޮޑިގެން ނުވޭ. އެމަ ގަސްތުގަ ރޯދައެއް ޝަރުޢީ ޢުޛުރަކާ ނުލާ ދޫކޮށްލާފި މީހާޔާ ބެހޭ ގޮތުން ޙާފިޡް ޒަހަބީ ވިދާޅުވެފަ ވަނީ، އޭނާ މުޅި އުމުރު އެ ރޯދަ ޤަޟާ ކުރި ކަމުގަ ވިޔަސް ދެން އެ ރޯދާގެ ސަވާބެއް އޭނާއަކަށް ނުލިބޭނެ. އެ ރޯދާގެ އަޖުރަކާ އޭނާއަކަށް ހަމައެއް ނުކުރެވޭނެ ދެނެއް. އެހާ ބޮޑު ނުބައި ކަމެކޭ އޭނާ އެ ކުރީ، ގަސްތުގަ އޭނާ ޝަރުޢީ ޢުޛުރެއް ނެތި ރޯދަ ދޫކޮށްލީ، އޭނާގެ ނުބައިކަން ޒިނޭ ކުރާ މީހާއަށްވުރެ ނުބައޭ. ރާބުއިމުގަ ދެމިހުންނަ މީހާއަށްވުރެ އޭނާގެ ނުބައިކަން ބޮޑޭ. އޭނާ އެ ކުރި ފާފަ ބޮޑޭ. ޒިނޭ ކުރުމަށްވުރެ، ރާބުއިމުގަ ދެމި ހުރުމަށްވުރެ. އަދި އޭނާއަކީ ޒިންދީޤެއްކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. އަދި ޞޫފީއެއްކަމަށް ވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ އޭނާއަކީ. ޒިންދީޤުންނަކީ އެތީސްޓުން. ޞޫފީންނަކީ އެއީ ޝިރުކުގެ އަހުލުވެރިން، އެ ހުރިހާ ތަނެއްގަ ﷲ ވޮޑިގެންވާ ކަމަށް، ހުރިހާ އެއްޗެއްގެ ތެރޭގަ ﷲ ވޮޑިގެންވާ ކަމަށް ބުނާ ޝިރުކުގެ ޢަޤީދާގެ އަހުލުވެރިން އެ ޞޫފީންނަކީ. އެ މީހުންގެ ތެރެއިން ހިމެނޭ މީހެކޭ އޭނާއަކީ.